오늘 수술은 수면 무호흡 환자분이시고요. 수면 무호흡 지수가 아주 심각한 수면 무호흡증 환자분이세요. 약물 유도 수면 내시경 검사를 시행해서 수술의 효과가 얼마나 있는지를 대략적으로 예상을 한 상태죠. 그래서 일단 수술로 개선할 여지가 최소 60% 이상 된다고 판단을 했기 때문에 수술을 오늘 진행하게 되었습니다. 환자분 편도 크기가 굉장히 큰데요. 이 정도 편도 크기면 보통 그레이드 4, 4단계 크기의 편도라고 하죠. 원래 편도 결석도 많이 앓으셨고, 수면 내시경상에서는 여러 군데가 막혀요. 그 목젖도 막히고, 그리고 이제 편도도 막히고, 편도만 단순히 커서 막히는 게 아니라 양쪽 인두벽이죠. 인두 근육도 중앙으로 이렇게 모이면서 이제 기도가 자꾸 좁아지죠. 환자분이 받을 수술은 상인두 확장 수술이죠. 편도 절제술하고 인두 부분을 절제하고 봉합하고, 그리고 목젖도 살짝 자르고 구개 근육도 자르고 다시 봉합하고, 이렇게 해서 한번 최대한 기도 확장을 한번 해보려고 합니다.